자, 여러분 오늘은 전학생이 왔어요. 전학생 들어오렴. 아이고, 팔이 보였네. 인사하라고. 야, 왕따상 가자. 오케이? 여기 와서 인사. 아니, 왜 선생님한테 반말이지 이것이? 왜 선생님한테 이것이 반말이야? 여기 여기에서 해봐. 그래, 뭐를 해? 안녕하세요. 자, 유화예술고등학교에 온 걸 환영한다. 자, 일단은 앉고 싶은 자리에 앉아. 자, 오늘은 예술고등학교의 첫 오늘은 전학생이 왔죠. 전학생이 왔으니까 유아예술고등학교를 상징하는 예술을 배워봅시다. 예. 자, 그러면 예술실로 가봅시다. 안 먹어? 왜? 예술실로 갑시다. 근데 예술실이 어디지? 선생님도 처음이라서 하하하. 학습 준비물실, 보관실, 미술실, 여기 있다. 미술실. 자, 오늘은 무슨 그림을 그릴 거냐면 꽃을 그려보란다. 꽃을 쓰라는 게 아니잖니. 그래. 여기 있단다. 꽃을 한번 그려보렴. 최초의 그림? 그렇구나. 일단은 띵동댕동 종이 쳤어. 자, 이제 쉬는 시간이니까 놀렴. 왜 안 오니? 친구 유리 쨍그랑 너 뭐하는 짓이니? 야, 너 손대. 이걸로 때려줄까? 아니면은 이걸로 때려줄까? 한대요. 너는 아야 하는 거야. 뗐지? 예전보다 국방 오라트들의 출몰이 많이 줄었습니다. 왜 말이 없니? 너. 헤헤헤헤. 일단은 너 유리 쨍그랑 너 유리 부신 죄로 너는 교실문 앞에 서 있으세요. 들어와. 띵동댕동. 쉬는 시간이 끝남. 까먹어, 저기 있잖아. 그래. 여기 앉아, 빨리. 자, 이번 시간에는 음악을 배워볼 거예요. 자, 도. 이게 도라는 의미란다. 오늘의 음악은 왜 그러니? 해보고 싶니? 그래, 해봐. 하나 둘 셋 하면은 막 누르는 거다. 하나 둘 셋.
전학생이 음악에 소질이 있는구나. 자, 이번엔 오늘 급식이 안 나온다 해서 밖에 나가서 먹을 거예요. 그럼 따라와 주세요. 따라오세요. 어디서 먹지? 일단은 뒤로 가야겠지. 따라오세요. 여기 뒤에 저거 좀. 다. 뒤로 오세요. 아, 여기 아니지? 일로 오렴. 여기는 벌관이고, 여기는 대강단. 그래? 잘못 읽었어. 여기는 숙소고, 숙소는 일단 오늘 우리는 미니 카페 갈 거란다. 잠깐 믿어줘야 돼? 미니 카페에 오면 마지막. 얘들아 모여 미니 카페 오렴. 야, 어디 가니? 그런데 얘가 아직도 안 오고 뭐 하는 짓이야? 일로와, 여기야. 여기. 먹고 싶은 거 얘들아 고르렴. 아야. 괜찮니? 전학교에서 결정하셨다고요? 얘가 왜 영어를 안 시키고 싶은 거 시키렴. 저기요, 여기 치즈케이크랑 허니브레드랑 초코라떼랑 커피? 네가 나이가 미친데 커피를 먹어. 아직 고등학생이라는 놈이 커피를 먹으면 어떡 하자는 거야. 응? 그래. 알았어. 다시 받으렴. 띵동, 저기요, 커피 하나랑 초코라떼 하나 주세요. 전 초코라떼 먹을 거예요. 네, 알겠습니다. 나왔습니다. 먹자. 냠냠냠냠냠 냠냠냠냠냠 냠냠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  지금 물 드릴까요? 아니요, 괜찮아요. 냠냠냠냠. 맛있다. 아휴, 니 다친 데는 괜찮니? 다 먹었으니까 보건실 가자. 아이고, 웅크릭. 벌써 아침이네. 뭐야, 24시간이나 했어. 나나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 
입에 담고 만극하고 어디 가니? 적금을 따주는 세력을 자성적으로 좋은 명령을 내렸습니다. 하여 그 방책을 세우셔야 할 것입니다. 야, 참. 아 맞다.
아우. 그냥 일단은 음료나 먹어야지. 냠냠냠냠냠. 화장실 가야겠다. 아, 화장실이 아니에요. 영어실 잤네. 무슨 쨍그랑 무슨 소리지? 아빠 있었어? 아니, 그럼. 무슨 소리니? 무슨 소리니? 무슨 소리니? 무슨 소리니 이게? 야, 나 거기서! 아, 진짜 내가 저번에 마크하다가 내가 옛날에 달리기 2등 한 적이 있었다고. 너 왜 이렇게 빨라 이놈? 너 잡히기만 해봐. 너 아주 그냥 응? 잡혔어 진짜. 진짜 넌 잡혔어. 잡혔다고 한다. 너 어디서 선생님한테 계란을 뿌려? 쓰러짐. 하하하. 오늘도 한 명이 처리했군. 장난. 아, 띵동댕. 종 쳤습니다. 야, 하지마. 종 쳤어. 빨리 들어가자. 다음 교시는 영어란다. 다음 교시는 영어란다. 영어 교시 가자. 영어 교시. 영어 싫어요? 그럼 뭐하니? 영어 말고. 영어실 가자. 지우. 야! 오버워치는 PC방에 나가서 해라 임마. 너는 나이가 몇인데 오버워치라니. 아, 고등학생이구나. 야! 게임을 하려면 영어를 알아야 될 거 아니야. 어디서 또 너 잡히기만 해봐. 아주 그냥 엄마한테 전화해버릴 거야. 죄송합니다. 빨리 갑시다. 빨리 가자. 오늘은 24시간을 했으니 숙소에 갑시다. 아, 그리고 초등학생은 선생님이 숙소 알려줄게요. 집에 갈 거예요. 집에 가면 안 돼요. 집에 가면 안 돼요. 야, 고등학생은 숙소에서 있어야지. 너 여보세요. 샤크 엄마 시도 샤크가 도망을 갔어요. 네네, 감사합니다.
아, 선생님도 뭐 오늘만큼은 숙소에서 그냥 자야겠다. 다 잘 있나 좀 보고. 도서실. 도서실은 오늘 한 명도 안 왔나 보네요. 완전 깨끗한 거 보니까. 띠리리 띠리리리. 아, 벌써 아침이네. 빨리 가야겠다. 어디에다 편지 있어? 교실? 응? 이게 뭐지? 오. 아니, 이건 누가 쓴 거야? 이거 당장 나무로 시오. 내가 꼭 오늘 안에 이 범인을 찾고야 말 거야. 이 나쁜 녀석 오늘 꼭 잡아서 이걸로 애들 그냥 뭐 해줄 거야. 일단은 먼저 여기로 와야겠어. 어디 있는 거야? 여기 있을 것 같은데. 야! 너 누가 그러래? 아, 누가 그러래? 누가 그러랬냐? 아, 뜨거. 더 맞고 싶냐? 선생님이 그럼 너를 타라 했니? 와, 너 시원하다 했냐? 그럴 바에는 못 타라 임마. 불사신이야 뭐야? 아이, 그러지 말고 빨리 학교나 들어가자. 빨리 학교나 가자. 이제 인사 시간. 나 옆에서 임마 빨리 옆에서. 자, 오늘은 샤크와 같이 상황극을 찍어보았습니다. 흐흐. 이거는 하하하하. 요즘 영상 못 올린 거 죄송합니다. 왜? 이야! 너 도대체 왜 이렇게 불타고 있는 거니? 용암을 맞은 것도 아니고. 이게 세긴 하지. 자, 그러면 안녕.